อ้ ผักหอมมันคือหลายคักเนาะ เออ ใส่ลาบเนาะนี่เนาะ ลาบเนื้อ ซกเล็ก หอมขนาดนั้น ขาดบ่ได้ เห็นเขาเจ้าคือมักกินขนาด โอ้ ถั่วพูนี่ จานจักบาทถั่วพูนี่ 20 บาท จานละ 20 บาทเลยเนาะ โอ้ย มีแต่จานใหญ่ๆเลย จานใหญ่ๆ ใหม่ๆ สดๆเลยนี่เนาะ ปลาจ่อม อ้าว หมูยออุบลนี่ คือบ่นอนแน่ เห็นเป็นตาง่วง ว้าย บ่ แล้วซ่องนี่บ่ โอ้ย ซ่องอยากนอนอยู่เลย ฮะ ส้มผัก ส้มผักหอม ซุปหยังอันน่ะ ซุปผักติ้วบ่น่ะ ซุปผักติ้วเลยเนาะนี่เนาะ โอ้ เพิ่นเฮ็ดใหม่ๆเลย เป็นตาแซ่บขนาด ใส่เส้นจักหน่อยเนาะ 20 บาทเนี่ยเนาะ ทักทายครับ มื้อนี้พามาเลาะตลาดเช้าบ้านหัวนาเนาะ มื้อนี้เนาะ เจอช่องใหญ่เขาแล้วเว้ยเนาะ อ้ายเก่ง เขยอุบลคนเมืองเข็มนี่นะ โอ้ย บ่แม่นบ่มา อ้าว นี่ปลาโขง เอ้ย ปลาเขื่อนมาอีกแล้วนี่ โลละ 40 นี่ มื้อนี้เนาะ 40 บาท โลหนึ่งอะเนาะ ตัวบักใหญ่เลย เอาไปนึ่ง จ้า โลละ 40 บาท อันนี้เด้ซั่น เอ้ย โล 50 บาทเนาะ อ๋อ คอหมูย่างมาทางนี้มื้อนี้เนาะ เออ มาย่างแต่เช้าเนาะมื้อนี้เนาะ โอ้ กะลองนำเขายังว่าเขา บ่ ตลาดเช้าว่าซั่น อ๋อ โอ้ย พี่น้องเอ้ยนี่ เป็นจังใดนี่ เป็นตาแซ่บ เป็นตาแซ่บ มื้อแรกบ่นี่ อ๋อ มามื้อแรก เป็นไดซั่นตอนเย็น ก็ไคแหน่อยู่บ่ อ๋อ เนาะ เดี๋ยวว่าไปทางเขมราฐติมื้อนี้ หรือว่าตอนบ่าย อ๋อ อ๋อ หมูย่างณัฐพล มื้อนี้ผมมายามมื้อเช้านำนี่ โอ้ มีแต่ โอ้โหย น้ำลายไหลพี่น้องเอ้ยนี่ ทั้งไส้ ทั้งหนัง ทั้งลิ้นเนาะนี่ หมูอบเนาะ บ่แม่นย่างเนาะ หมูอบ